أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ކަލޭގެފާނު ވިދާޅުވާށެ! އެއީ އެއްކައުވަންތަ ﷲ އޭ. ﷲ އީ އެންމެހާ ތަކެތި އެކަލާނގެއަށް ބޭނުންތެރިވެގެންވާ، އަދި އެއްވެސް އެއްޗަކަށް އެކަލާނގެ ބޭނުންވެ ވޮޑިގެން ނުވާ ރަސްކަލާނގެ. އެކަލާނގެއަކަށް އެއްވެސް އެއްޗެއް އުފަންވެގެނެއް ނުވޭ، އަދި އެއްވެސް އެއްޗަކަށް އެކަލާނގެ އުފަންވެ ވޮޑިގެނެއް ނުމެވޭމެ. އަދި އެކަލާނގެއާ އެއްފަދަވެގެންވާ ހަމަ އެކައްޗެއްވެސް ނުވޭ.